Om Namo Venkatesaya Adhyatmika Viseshalu Swagatam Munduga Pradhanam Salu Chinnasesha Vahanam Pai Sri Kodanda Ramayya Divya Darsanam Tirupatilo Vedukuga Swami Ammavarlaku Snapana Tirumanjanam Pushpa Sobhitanga Tirupati Kodanda Ramalayam Brahmotsavalaku Prateka Akarshanaga Alaya Pushpalankarana Kailasa Vahanam Pai Srisaila Mallanna Anugraham Maha Durga Deviga Brahmarambika Devi Kataksham TTD Adhvaryamlo Ghananga Annamacharyala Vardhanti Utsavalu Tirupati Annamacharya Kala Mandiramlo Sri Govindaraja Swamiki Asthanam Telugu Vari Toli Panduga Ugadi Parvadinam Shadruchula Mela Vimputo Samvatsaradiki Swagatam Prateka Kadhanam Tirupati Punyakshetramlo, Sri Kodanda Ramaswami Vari Varshika Brahmotsavalu, Kannula Panduga Jaragutunnayi, Utsavalu Bhagamga, Shanivaram Udayam, Swami Varu, Chinnasesha Vahanam Pai Kolvadiri, Bhaktulaku Abhaya Pradanam Chesaru, Swarnabharanalu, Pushpa Malalato, Chudachakkati Alankaramlo, Ramayya Tandri, Chirunavulu Chindistu, Chinnasesha Vahanamlo, Viharincharu, Melatalalu, Veda Parayanam, Divya Prabandha Goshti, Kolatalu, Chekka Bhajanalu, Kala Pradarsanala Naduma, Kodanda Ramudi Vahana Seva, Netra Parvanga Sagindi, Gajarajalu, Aswalu, Rushabhalu, Mundunarsundaga, Adhika Sankhyalo Vichesina Bhaktulu, Ramanama Smaranalato Taristu, Swami Variki Karpura Haratulu Samarpinchi, Parvasincharu. అనంతరం ఆలయంలోని కళ్యాణోత్సవ మండపంలో సీతారామ లక్ష్మణుల ఉత్సవాలను వెంచేపు చేసి ఆకమొక్తంగా స్నపన తిరుమంజనం నిర్వహించారు వేద మంత్రాలు మంగళ వాయిద్యాల నడుమ పంచామృతాలు పరిమళ భరిత ద్రవ్యాలతో అభిషేకం పూర్తి చేసి ధూప దీప నివేదనలు సమర్పించారు Tirupatiloni, Sri Kodanda Rama Swami Vari Alayamlo, Swami Vari Sri Ramanami Brahmotsavalu, Kannula Panduga Jaragutunnayi, Utsavalanu Puraskarinchukoni, Alaya Parisaralanu, TTD Udyanavana Shakha Adhvaryamlo, Palurakala Pushpalato, Sundaranga Tirchididdina Vainam, Bhaktullo, Bhakti Tanmayatvanni Pempondistondi, Itu, Rajagopuram Velupala Erpatu Chesina, Pushpa Swagata Toranam Nunchi, Alaya Pradhana Dwaram, Garbhalayam Varaku, Palurakala, Sumanohara Pushpa Sobhita Toranalato Alankarinchina Tiru, Adyantam Nabhutona Bhavishyat. Dvajastambham, Balipithalanu Pratyekanga Alankarincharu, Mukhamandapam Vadda, Rama Bhaktudu, Anjali Ghatistunna Mudralu, Variki Abhimukhanga Kodanda Ramudu Abhayamistunna Mudralu, Pushpa Sobhitanga Erpatu Chesina Ramanjaneyula Murtulu, Sri Ramudi Utsava Vaibhavanni, Dvigunikrutam Chestunnayi, Ika Pratyekanga Dakshina Bhagamlo Erpatu Chesi, Pushpa Sobhita, Purana Gadhala Tirena, Amerika, Tirunagari Vasulanu, Adhyatmika, Divyatva Amrutapu Anchullo, Munigi Telela Chestunnayi, Mottam Meeda Sri Kodanda Ramayya Brahmotsavalanu Telakinchadaniki Alayaniki Vichese Rama Bhaktulu, Itu Bhakti Bhavamto, Atu Ahlada Bharata Sugandha Saurabhala Gubalimpulato, Tadisi Muddavutunnaru. Tirumala Tirupati Devsathanam, Annamacharya Project Adhvaryamlo, Annamacharya 515va Vardhanti Mahotsavalu, Ghananga Jarigayi, Utsavalu Bhaganga, Chivari Rojaina Shanivaram Udayam, Tirupatiloni, Annamacharya Kalamandiramlo, Prateka Karyakramalu Nirvahincharu, Ee Sandarbhanga, Sri Govindaraja Swami Vari Alayam Nunchi, Sri Devi Bhudevi Sametanga, Govindaraja Swami Varu, Tiruchipai Nagara Vidhilo Uregutu, Annamacharya Kalamandiramku Venchesaru, Akkada Swami Ammavarlaku Shastroktanga Asthanam Nirvahinchi, Karpura Nirajanalu అందజేశారు గోవిందా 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 గోవిందా
ద్వాదశ జ్యోతిర్లింగ సైత అష్టాదశ శక్తిపీఠ మహాక్షేత్రం శ్రీశైలం ఉగాది ఉత్సవాలతో కాంతులీనుతోంది. విద్యుత్ దీప కాంతుల వెలుగుల్లో మెరిసిపోతున్న శ్రీ భ్రమరాంబ సమేత మల్లికార్జున స్వామివారి ఆలయంలో తెలుగు సంవత్సరాది ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. ఈ సందర్భంగా స్వామివారికి కైలాస వాహన సేవ, అమ్మవారికి శ్రీ మహాదుర్గా అలంకరణ సేవలు నయన మనోహరంగా జరిగాయి. ఆలయంలోని అక్కమహాదేవి అలంకార మండపంలో సతీ సమేతంగా శ్రీ మల్లికార్జున స్వామివారిని స్వర్ణాభరణాలు, పుష్పమాలల సహితంగా కైలాస వాహనంపై, అలాగే శ్రీ భ్రమరాంబికాదేవిని మహాదుర్గ అలంకరణలో కొలువుదీర్చి మంగళ నీరాజనాలు సమర్పించారు. అనంతరం ఆలయ వీధుల్లో స్వామివారి వాహన సేవ కోలాహలంగా సాగింది. పాల్గుణ మాస అమావాస్యను పురస్కరించుకుని దక్షిణ కాశీగా వినతికెక్కిన శ్రీకాళహస్తిలో స్వామి అమ్మవార్లకు ఊరేగింపు నిర్వహించారు. ప్రత్యేక అలంకరణలో కొలువుదీరిన శ్రీ జ్ఞానప్రసూనంబ సమేత వాయులింగేశ్వరులను చొప్పరంపై వేంచేపు చేసి ఆలయ ప్రదక్షిణగా ఊరేగించారు. మేళతాళాలు, మంగళ వాయిద్యాల నడుమ దివ్యంగా కటాక్షించిన ఆది దంపతులను భక్తులు దర్శించుకుని పునీతులయ్యారు. కడపలోని శ్రీ అన్నపూర్ణ సమేత ప్రసన్న విశ్వేశ్వర స్వామి ఆలయంలో స్వామివారికి ఏకాదశ రుద్రాభిషేకం వేదోక్తంగా జరిగింది. నిత్య కైంకర్యాలు పూర్తయిన అనంతరం అర్చకులు శ్రీ ప్రసన్న విశ్వేశ్వరుడికి పలు రకాల మంగళ ద్రవ్యాలతో శాస్త్రోక్తంగా అభిషేకం నిర్వహించారు. అభిషేకానంతరం ప్రత్యేక అలంకరణలో కొలువుదీర్చి కర్పూర నీరాజనాలు సమర్పించారు. భక్తులు శివనామస్మరణలు చేస్తూ స్వామివారి ఏకాదశ రుద్రాభిషేకాన్ని వీక్షించి పరవశించారు. నెల్లూరు జిల్లా సూళ్లూరుపేటలోని శ్రీ చెంగాళ పరమేశ్వరి దేవాలయంలో అమ్మవారికి పల్లకి సేవ విశేషంగా జరిగింది. అమ్మవారి సన్నిధిలో ఉగాది ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా అమ్మవారిని పుష్పమాలలతో శోభాయమానంగా అలంకరించి పల్లకిపై కొలువదీర్చారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ ఆలయ ప్రదక్షిణగా చెంగాళమ్మను ఊరేగించి నివేదనలు సమర్పించారు. ప్రకాశం జిల్లా ఒంగోలు నగరంలోని రంగారాయుడు చెరువు వద్ద కొలువుదీరిన శ్రీ కామాక్షి అమ్మవారి ఆలయంలో అమ్మవారికి ఫాల్గుణ మాస శుక్రవారాభిషేకాలు కన్నుల పండుగగా జరిగాయి. కుంకుమ, పసుపు, చందనాదుల మంగళ ద్రవ్యాలతో పాటు పంచామృతాలతో అమ్మవారిని అభిషేకించారు. ఆపై రత్న శోభిత ఎర్రని పట్టు చీరతో శ్రీ కామాక్షిదేవిని అలంకరించి కర్పూర హారతులు సమర్పించారు. ఇటు కృష్ణా జిల్లా జగ్గయ్యపేటలోని పురాతన శ్రీ అన్నపూర్ణ సమేత కాశీ విశ్వేశ్వర స్వామివారి దేవస్థానంలో స్వామివారికి ఏకాదశ రుద్రాభిషేకం, అన్నాభిషేకాలు వేదోక్తంగా జరిగాయి. ముందుగా పంచామృతాలు, పండ్ల రసాలతో నమ్మక చమక పారాయణ సహితంగా అభిషేకం జరిపారు. ఆపై అన్నాభిషేకాన్ని పూర్తి చేసి భక్తులకు తీర్థప్రసాదాలు అందజేశారు. విళంబినామ సంవత్సర ఉగాదికి స్వాగతం పలకడానికి తెలుగు లోగిళ్లు ముస్తాబయ్యాయి. వసంతకాల ఆహ్లాదకర సమయంలో చిగురించే కొత్త ఆశలతో జీవితాలను ఆనందమయం చేసుకోవడానికి ఆబాల గోపాలం ఉవ్విళ్లూరుతోంది. తెలుగువారి తొలి పండుగ ఈ ఉగాది. ఉగాది అనే పదానికి మూలం యుగాది. షడ్రుచుల ఉగాది పచ్చడి, పంచాంగ శ్రవణంతో ప్రతి ఒక్కరూ సంతోషంగా సంవత్సరాదిని జరుపుకోవాలని కోరుకుంటూ ఉగాది విశేషాలను మీకు అందిస్తోంది మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్. చెట్లు చివురించే పచ్చని సమయం, కోయిల కుహూకుహూ రాగాలు వినిపించే ఆహ్లాదకర వేళ, తెలుగువారి లోగిళ్లలో పండుగ శోభ వెల్లివిరిసే సుముహూర్తం. ఒక్క మాటలో చెప్పాలంటే ప్రకృతి పరవశానికి నిలువెత్తు నిదర్శనంగా ఉండే వసంత ఋతువు మధుకాలం. ఆ రోజే చైత్రమాస శుక్లపక్ష పాడ్యమి. కోటి ఉషస్సులను జీవకోటికి అందించే ఉగాది పర్వదినం. వికసించే ప్రకృతికి, విరబూసే చైతన్యానికి పునాది ఉగాది. తెలుగువారికి ఎంతో ఇష్టమైన తొలి పండుగ ఈ ఉగాది. ఏటా చైత్రమాసం శుక్లపక్ష పాడ్యమి రోజు ఉగాది పర్వదినాన్ని తెలుగువారు ఎంతో సంబరంగా జరుపుకుంటారు. కోటి ఆశలతో కొత్త సంవత్సరంలోకి అడుగుపెట్టే శుభ సమయం ఉగాది. అచ్చంగా తెలుగువారి పండుగైన ఉగాది రోజు ఆబాల గోపాలం షడ్రుచుల మేళవింపు ఉగాది పచ్చడి సేవించి దైవదర్శనం, పంచాంగ శ్రవణం చేస్తారు. చైత్రమాసి జగద్బ్రహ్మ సుపర్ణ ప్రథమే హని, శుక్లపక్షే సమగ్రంతు తథా సూర్యోదయే సతి. అంటే చైత్రమాస శుక్లపక్ష పూర్వాహ్నంలో బ్రహ్మదేవుడు ప్రపంచ సృష్టి ప్రారంభించాడని, అందుకే ఆ రోజు సూర్యోదయ కాలం నుంచి
పర్వదినంగా జరుపుకోవడం సంప్రదాయమని మహర్షుల వాక్కు. శిశిరంలు ఆకులు రాలి జడత్వంలో ఉన్న ప్రకృతికి కొత్త కాంతులు తెచ్చే ఋతువు వసంతం. వసంత అంటే జీవించి ఉండడం అనే అర్థం ఉంది. చైత్రమాసం వసంతకాలంలో చెట్లు చివురిస్తాయి, ప్రకృతి ఆహ్లాదకరంగా ఉంటుంది. జీవకోటిలో సైతం ఎన్నో కోరికలు ఉదయించి మంచికి పునాది వేస్తాయి. అందుకే వసంత ఋతువు తొలిదినం మనం ఉగాది జరుపుకోవడం ఆనవాయితీ. మరి ఉగాదిని ఎలా జరుపుకోవాలి? ఉగాది రోజు తెల్లవారుజామునే అభ్యంగ స్నానాలు ఆచరించి కొత్త బట్టలు వేసుకుని ఇష్ట దేవతారాధన చేయాలి. అనంతరం మామిడి వగరు, వేప చేదు, కొత్త బెల్లం తీపి, చింతపండు పులుపు, పచ్చిమిర్చి కారం, రుచిని తెచ్చే ఉప్పులను కలగలిపి షడ్రుచుల సమ్మేళనమైన ఉగాది పచ్చడిని సేవించాలి. ఈ ఉగాది పచ్చడి జీవితంలోని ఒడిదుడుకలకు అద్దం పడుతుంది. వగరు, చేదు, పులుపు, కారం, ఉప్పు అనే అడ్డంకులు ఎన్ని ఎదురైనా తీయగా ఉండే గెలుపుతో జీవితాన్ని ఆనందమయం చేసుకోవాలనే నిగూఢార్థం ఇందులో ఉంది. ఇక ఉగాది రోజు ప్రతి ఒక్కరూ విధిగా పంచాంగ శ్రవణం చేయాలి. పంచాంగం అంటే తిథి, వార, నక్షత్ర, యోగ కరణాలను చక్కగా వివరించే అక్షర భాండాగారం. జ్ఞాన స్వరూపమైన పంచాంగం ఎన్నో కళ్యాణ గుణాలకు నెలవు. మనలోని చెడును చెరిపేసే పవిత్ర మంత్రం. గంగాది పుణ్యతీర్థాలలో స్నానం ఆచరిస్తే వచ్చే పుణ్యాన్ని అందించగల దేవత ఈ పంచాంగం. శుభాలకు నిలయంగా పేర్కొనే పంచాంగ శ్రవణం చేయడం ద్వారా మనలో దాగి ఉన్న నిస్తేజం దూరమై జీవితానికి కొత్త ఉత్తేజాన్ని అందజేస్తూ ఎన్నో మంగళకర కర్మలను ఆచరించేలా ప్రేరణ ఇచ్చే మూలం. అందుకే పంచాంగంలోని విశేషాలను ఉగాది నాడు వినాలని పెద్దలు చెబుతారు. ఇలా ఇష్ట దైవాన్ని స్మరించుకుంటూ, ఉగాది పచ్చడిని ఆస్వాదిస్తూ, పంచాంగ శ్రవణం చేస్తూ తొలి పర్వదినం ఉగాదిని అందరూ సంప్రదాయ రీతిలో జరుపుకొని మన సంస్కృతి సంప్రదాయాలను గౌరవించాలని ఆకాంక్షిద్దాం. మనందరికీ సకల మంగళాలకు పునాది వేస్తూ ఉగాది పర్వదినం మన జీవితంలో కోటి ఉషస్సుల సుమరాగాలు ఆలపించాలని, ఆ దేవదేవుడి నిండు దీవెనలు అందరిపై ఉండాలని కోరుకుంటూ ఉగాది శుభాకాంక్షలను అందజేస్తోంది మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్ట్, వందే గోమాతరం. గోవుతో మానవ జీవన వ్యవస్థకున్న అనుబంధం విడదీయరానిది. గో సంతతిని సంరక్షించాలన్న మహత్తర ఆశయంతో గోమాత విశిష్టతను తెలియజేస్తూ మన సనాతన సంప్రదాయ పరిరక్షణే ధ్యేయంగా శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్టును టిటిడి నెలకొల్పింది. ఈ సత్సంకల్పంలో మీరు భాగస్వాములు కండి, శ్రీవారి కరుణామృతాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-333, లేదా టిటిడి వెబ్సైట్ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. విశాఖ జిల్లా అనకాపల్లిలోని శ్రీ నూకాలమ్మ ఆలయం భక్త శోభితంగా కనువిందు చేస్తోంది. ఉగాదికి ముందు వచ్చే కొత్త అమావాస్య మొదలుకుని నెల రోజుల పాటు అమ్మవారి జాతర కోలాహలంగా సాగుతోంది. ఈ సందర్భంగా ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం నూకాలమ్మకు పట్టు వస్త్రాలు, స్వర్ణాభరణాలను అందజేసింది. పుష్పతోరణాల చక్కటి అలంకరణల నడుమ తేదీప్యమానంగా దర్శనమిచ్చిన నూకాలమ్మను భక్తులు మనసారా సేవించి మొక్కులు తీర్చుకున్నారు. అలాగే ఇటు గౌరపాలెంలోని శ్రీ గౌరీ పరమేశ్వర ఆలయంలో స్వామి అమ్మవార్లకు ఉంచెల్ సేవ విశేషంగా జరిగింది. భక్తులు మంగళప్రదాయిని గౌరీదేవిని దర్శించుకుని భక్తి ప్రపత్తులతో ఉంచెల్ సేవలో పాల్గొన్నారు. హైదరాబాద్ తిరునిలయంలో శ్రీ పద్మావతి దేవికి స్నపన తిరుమంచనం కన్నుల పండుగ జరిగింది. ఫాల్గుణ మాసం శుక్రవారం సందర్భంగా హరిదేవేరికి అర్చకులు పంచామృతాలు, పరిమళ భరిత ద్రవ్యాలతో ఆగమోక్తంగా అభిషేకం నిర్వహించి ధూప దీప నివేదనలు సమర్పించారు. అలాగే గుంటూరులోని శ్రీ కనకదుర్గాదేవి ఆలయంలో అమ్మవారికి ప్రత్యేక పూజలు జరిగాయి. భక్తులు ఆలయంలోని శ్రీ కనకదుర్గాదేవి సైత పరివార దేవతామూర్తులను సేవించి తీర్థప్రసాదాలు స్వీకరించారు.
శ్రీవారిని తన సంకీర్తన గానంతో అర్చించి ప్రసన్నం చేసుకున్న భక్తాగ్రేసరుడు పదకవిత పితామహుడైన అన్నమాచార్యుల వారు. అన్నమయ్య 515వ వర్ధంతి ఉత్సవాలను తిరుమల తిరుపతి దేవస్థానం ఘనంగా నిర్వహిస్తోంది. ఈ సందర్భంగా కడప జిల్లాలోని అన్నమయ్య జన్మస్థలం తాళ్లపాకలో వర్ధంతి ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. ఈ సందర్భంగా 108 అడుగుల అన్నమయ్య భారీ విగ్రహానికి నీరాజనాలు సమర్పించారు. పలువురు కళాకారులు అన్నమయ్య సంకీర్తనలు ఆలపించారు. తిరుపతిలో టీటీడీకి అనుబంధంగా ఉన్న శ్రీ వెంకటేశ్వర సంగీత నృత్య కళాశాల 58వ వార్షికోత్సవాలు శుక్రవారం వేడుకగా జరిగాయి. కళాశాల ప్రిన్సిపల్ శ్రీమతి పద్మావతి ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమానికి టీటీడీ ధర్మ ప్రచార పరిషత్ కార్యదర్శి రామకృష్ణారెడ్డి, ప్రసిద్ధ వయలిన్ విద్వాంసులు సోమయాజులు ముఖ్య అతిథులుగా పాల్గొని జ్యోతి ప్రజ్వలన చేశారు. ఈ సందర్భంగా ముఖ్య అతిథులు ప్రసంగిస్తూ ఎంతో మంది కళాకారులను తీర్చిదిద్దిన ఘనత ఈ కళాశాలకే దక్కుతుందని కొనియాడారు. అనంతరం వీరిని కళాశాల తరపున ఘనంగా సత్కరించారు. ఈ సందర్భంగా నాదస్వర పాఠశాల ప్రధానోపాధ్యాయులు సత్యనారాయణను రాష్ట్ర ప్రభుత్వం తరపున హంస అవార్డును పొందడంతో ఘనంగా సత్కరించారు. అనంతరం పలు అంశాలలో నిర్వహించిన పోటీలలో గెలుపొందిన విద్యార్థులకు బహుమతులను, ప్రశంసా పత్రాలను ముఖ్య అతిథులు అందజేశారు. చివరిగా చిన్నారులు చేసిన నృత్య ప్రదర్శనలు అందరినీ ఆకట్టుకున్నాయి. తెలుగు రాష్ట్రాల్లోని పలు ఆలయాలు ఫాల్గుణ మాసం శుక్రవారాన ఆధ్యాత్మిక వాతావరణంతో ప్రకాశించాయి. వివిధ అమ్మవారి ఆలయాల్లో భక్తి శ్రద్ధలతో నిర్వహించిన పూజా విశేషాల సమాహారం మీకోసం. సికింద్రాబాద్ ఆండవన్ మహాలక్ష్మి ఆలయంలో శుక్రవారాభిషేకం కనుల పండుగగా జరిగింది. అర్చక స్వాములు అమ్మవారి మూలమూర్తికి పంచామృతాలు, మంగళ ద్రవ్యాలతో అభిషేకం చేశారు. ధూప దీప నివేదనలు సమర్పించారు. భాగ్యనగర వాసులు అమ్మవారిని దర్శించుకుని ధన్యులయ్యారు. శ్రీకాళహస్తీశ్వరాలయానికి అనుబంధంగా అలరారుతున్న శ్రీ బంగారమ్మ తల్లి ఆలయంలో అమ్మవారికి అభిషేకం జరిగింది. ఫాల్గుణ మాసం శుక్రవారం సందర్భంగా పవిత్ర జలాలతో అమ్మవారికి అభిషేకం చేసి సుందరంగా అలంకరించి నివేదనలు సమర్పించారు. భక్తులు అమ్మవారికి కుంకుమార్చన చేసి ఆశీస్సులు అందుకున్నారు. అనంతపురం జిల్లా ధర్మవరం పట్టణం సాలవీధిలో నెలవైన శ్రీ పుట్లమ్మ ఆలయంలో అమ్మవారు చదువుల తల్లి శ్రీ సరస్వతీదేవి అలంకారంలో భక్తులకు దర్శనమిచ్చారు. ఈ పుణ్యప్రదేశంలో అమ్మవారు స్వయంభూగా వెలసి భక్తులను కటాక్షిస్తున్నారు. నిత్య పూజలతో పాటు అమ్మవారికి మాసోత్సవాలను విశేషంగా జరుపుతారు. ఈ నేపథ్యంలో అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించిన తర్వాత ఇచ్చాశక్తి, జ్ఞానశక్తి ప్రదాయిని చదువుల తల్లి అలంకారంలో అమ్మవారిని కొలువు తీర్చి ప్రత్యేక హారతులు సమర్పించారు. మహిళలు సామూహికంగా లలితా సహస్రనామ పారాయణం చేసి అమ్మవారి సేవలు తరించారు. నెల్లూరు జిల్లా వెంకటగిరిలో నెలవైన శ్రీ కాళికాదేవి అమ్మవారి ఆలయంలో రాహుకేతు పూజలు జరిగాయి. అమ్మలగన్న అమ్మ కాళికమ్మ సన్నిధిలో శుక్రవారం సందర్భంగా అర్చకులు రాహుకాల ఘడియల్లో పూజలు చేశారు. భక్తులు అమ్మవారిని దర్శించుకుని ఆలయ ఆవరణలో దీపారాధన చేసి అమ్మవారికి నివేదించారు. నెల్లూరు జిల్లా దక్కిలి మండలం వెలుగొండలో నెలవైన శ్రీ చెంచులక్ష్మి అమ్మవారి ఆలయం భక్తులతో కళకళలాడింది. సకల సుందరంగా అనుగ్రహిస్తున్న అమ్మవారిని సేవించి భక్తులు ఆధ్యాత్మిక పారవశ్యంలో ఓలలాడారు. మంగళప్రదాయనికి నీరాజనాలు సమర్పించి మొక్కులు తీర్చుకున్నారు. విశాఖపట్నం పాత డైరీ ఫామ్ రవీంద్రనగర్లో కొండపై కొలువైన శ్రీ సంతోషిమాత ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. పరిమళ ద్రవ్యాలు, పంచామృతాలతో చల్లని తల్లికి ప్రత్యేక అభిషేకాలు జరిపి సకల సుందరంగా అలంకరించారు. భక్తులు అమ్మవారిని సేవించి పునీతులయ్యారు. అలాగే విశాఖలోని సుందర్నగర్లో కొండపై కొలువైన శ్రీ విజయ కనకదుర్గమ్మ ఆలయంలో అమ్మవారు విశేష అలంకారంలో భక్తులకు దర్శనమిచ్చారు. నిత్య పూజలు పూర్తయిన తర్వాత అమ్మవారిని సకల ఆభరణాలు, పుష్పాలతో అందంగా అలంకరించారు. నివేదనలు సమర్పించి హారతులిచ్చారు. భక్తులు ఆలయ ఆవరణలో పొంగళ్లు వండి అమ్మవారికి నివేదించి మొక్కులు తీర్చుకున్నారు. నిజామాబాద్ మండలంలో నెలవైన శ్రీ పెద్దమ్మ తల్లి ఆలయంలో ప్రత్యేక పూజలు వేడుకగా జరిగాయి. ఫాల్గుణ మాసం శుక్రవారం సందర్భంగా అమ్మవారికి షోడశోపచారాలను పూర్తి చేసి పట్టు వస్త్రాలు, ఆభరణాలతో చక్కగా అలంకరించి హారతులు సమర్పించారు. భక్తులు అమ్మవారిని దర్శించి తన్మయులయ్యారు.
తెలంగాణ రాష్ట్రంలో రెండో యాదగిరి గుట్టగా ప్రసిద్ది చెందిన సిద్దిపేట జిల్లాలోని నాచగిరి లక్ష్మీ నృసింహస్వామి వారి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారికి నిర్వహిస్తున్న వాహన సేవలు భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని అందిస్తున్నాయి. ఈ నేపథ్యంలో స్వామివారు పొన్న వాహనంపై ఆసీనులై గ్రామోత్సవంలో భక్తులకు అభయ ప్రదానం చేశారు. భక్తులు పొన్న వాహనంపై స్వామివారిని దర్శించుకుని కర్పూర నీరాజనాలు అందించారు. వరంగల్ నగరం మట్టేవాడ ప్రాంతంలో కొలువైన చారిత్రక శ్రీ వేణుగోపాల స్వామివారి ఆలయం పరిమళ భరితంగా దర్శనమిచ్చింది. పుష్పయాగ మహోత్సవంలో స్వామివారు దివ్యమంగళప్రదంగా భక్తులకు దర్శనమిచ్చారు. ఆలయంలో 9 రోజుల పాటు అంగరంగ వైభవంగా జరిగిన వార్షిక బ్రహ్మోత్సవాలు ముగిశాయి. ఉత్సవాల్లో తెలిసి తెలియక జరిగిన దోషాల పరిహారార్థం వేణుగోపాల స్వామివారికి పుష్పయాగం నిర్వహించారు. పూల తోరణాలతో శోభాయమానంగా అలంకరించిన వేదికపై స్వామివారిని వెంచేపు చేసి సహస్రనామాలను పారాయణం చేస్తూ మల్లెలు, జాజులు, చామంతులు, రోజాలు, తులసి దళాలతో స్వామివారికి పుష్పయాగం నిర్వహించి ధూపదీప నివేదనలు అర్పించారు. భక్తులు అశేషంగా పాల్గొని వీరుల్లో వైభవంగా దర్శనమిస్తున్న వేణుగోపాల స్వామివారిని సేవించారు. ప్రసిద్ధ క్షేత్రంగా భాసిల్లుతున్న యాదగిరి గుట్ట శ్రీ లక్ష్మీ నృసింహస్వామివారి ఆలయంలో సత్యనారాయణ స్వామి వ్రతాలను భక్తి శ్రద్ధలతో ఆచరించారు. భక్తులు అశేషంగా ఆలయానికి తరలివచ్చి పుష్కరిణిలో పుణ్యస్నానాలు ఆచరించారు. అనంతరం స్వామివారి సన్నిధిలో బారులు తీరి అర్చకుల సూచనల మేరకు సత్యనారాయణ స్వామివారి వ్రతాన్ని ఆచరించి పరవశులయ్యారు. వివిధ ప్రాంతాలలో జరిగిన సాంస్కృతిక కార్యక్రమాల సమాహారాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమలలోని నాదనీరాజనం వేదికపై శుక్రవారం నాదస్వరం కార్యక్రమం జరిగింది. చెన్నైకి చెందిన ఆడిఆర్డి బాలసుబ్రహ్మణ్య శ్రావ్యంగా పలికించిన నాదస్వర కచేరి భక్తులకు వీణులు విందు చేసింది. అలాగే తిరుపతిలోని అన్నమాచార్య కళామందిరంలో తిరుమల తిరుపతి దేవస్థానం అన్నమాచార్య ప్రాజెక్టు సంయుక్త ఆధ్వర్యంలో తాళ్లపాక అన్నమాచార్యుల 515వ వర్ధంతి మహోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఇందులో భాగంగా శుక్రవారం సాయంత్రం తిరుపతికి చెందిన శ్రీమతి ఎన్ అన్నపూర్ణ బృందం ఆలపించిన అన్నమాచార్య భక్తి సంకీర్తనలు అందరినీ అలరించాయి. ఇక తిరుపతిలోని మహతి కళాక్షేత్రంలో జరుగుతున్న అన్నమయ్య వర్ధంతి ఉత్సవాల్లో భాగంగా శుక్రవారం సాయంత్రం ఢిల్లీ సోదరీమణులుగా ప్రసిద్ది చెందిన ఎస్ శైలజ, ఎస్ సౌందర్య బృందం ఆలపించిన అన్నమాచార్య భక్తి సంకీర్తనలు వీణులు విందు చేశాయి. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు 27,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 4 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి. అలిపిరి, శ్రీవారి మెట్టు మార్గాలలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం, గరిష్ట ఉష్ణోగ్రత 26 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా ఉంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.